台語多義詞介紹18至11。13，毋，01，毋嘛，01，毋嘛，02，毋捌，02，毋捌，毋捌一箍烏仔番薯。03，毋好勢，03，毋好勢，04，嘛著，04，嘛著，你按呢做嘛著，有錢嘛著你甘開。05，咪咪冒冒，05，咪咪冒冒，車去予人弄甲咪咪冒冒，這擺考甲咪咪冒冒。06，咪咪，06，咪咪，幼咪咪，舊情咪咪。14，呢，01，鬧台，01，鬧台，無，你是來咧鬧台的喔。02，貓比吧，02，貓比吧。03，軟跤蝦，03，軟跤蝦。04，軟膏膏，04，軟膏膏。這麻糍軟膏膏，抾塊塊，真好食。05，軟塗深骨，05，軟塗深骨。15，黃，01，黃人的喙，01，黃人的喙。02，硬鴨，02，硬鴨。03，硬拗，03，硬拗。04，硬推，04，硬推。普通時毋認真，考試到啊，只好硬推。05，硬拚拚，05，硬拚拚。06，硬碇，06，硬碇。07，五仁，07，五仁。16，學，01，學功夫，01，學功夫。02，王爺，02，王爺。03，王樂仔，03，王樂仔。04，烏狗，04，烏狗。05，烏貓，05，烏貓。06，烏珍珠，06，烏珍珠。07，烏白，07，烏白。烏白食，烏白啉，烏白穿。烏白來，烏白開，烏白講。